허리가 아파서 병원에 갔는데 시멘트를 넣자고 해서 당황하신 적 있으시죠? 왜 그런 얘기가 나왔는지 제가 간단하고 쉽게 설명해 드리도록 하겠습니다. 안녕하세요. 포인트병원 신경외과 원장 백상훈입니다. 척추압박골절, 앞에 있는 단어들 다 빼시고요. 뒤에 골절이라는 얘기만 들으시면 간단하게 생각하실 수 있습니다. 쉽게 말해서 뼈가 부러진 거고, 척추 같은 경우에는 이 모형을 보시면 아시겠지만 일반적인 팔다리와 다르게 길쭉한 모양이 아니라서 팔다리 뚝뚝 부러지는 것처럼 어긋나는 게 아니고요. 충격이 가해졌을 때 보시면 이렇게 주저앉습니다. 압박을 받는다고 하죠. 그래서 척추 모양이 찌그러지면서 압박을 받아서 부러진다. 그래서 척추 압박골절이라고 하고요. 가장 흔한 증상이 골절 부위의 통증입니다. 허리, 등 쪽에 통증이 있다고 하시는 분들이 많으시고요. 단순히 허리 삐끗하거나 근육통이랑은 약간 차이가 나는 통증은 뭐냐? 일반적으로 허리 삐끗하시면 움직일 때, 자세를 바꿀 때 계속 아프다고 하시는데, 척추 압박골절이 있는 경우에 가장 흔한 통증은 자세를 바꾸려고 할 때, 이게 가장 중요한데, 누웠다 일어날 때, 앉았다 일어날 때 통증이 굉장히 심합니다. 그런데 막상 걷거나 움직일 때는 통증이 그렇게까지 심하지 않아요. 그러면 내가 어디가 다친 곳이 있는지 생각을 한번 해보시는 게 좋습니다. 보통 일반적으로 압박골절이 있는 경우에는 나이가 많으신 할머니, 할아버지들, 골다공증 있으신 분들은 말 그대로 뼈 자체가 약해서 압박골절이 생기면 이 모형처럼 뼈가 이렇게 찌그러든 게 엑스레이에서 관찰되는 게 일반적이지만, 만약에 뼈가 튼튼한데 충격을 받았다든지 무거운 물건을 들다가 허리를 삐끗해서 압박골절이 오는 경우도 있어요. 그러면 골다공증이 없는 상태라 그러면 주저앉지 않고 살짝 급만 가는 경우도 있습니다. 그건 엑스레이로 잘 보이지 않기 때문에 확진 검사를 하기 위해서는 MRI 촬영이 조금 필요할 수도 있습니다. 처음에 서두에 설명드렸듯이 시멘트를 넣는다 라는 얘기를 들어보신 적도 있겠지만, 일반적으로 척추 압박골절이 있다고 무조건 시멘트를 넣는 시술을 한다든지 치료를 하는 건 아니고요. 골다공증이 심해서 척추가 점점 주저앉아 간다. 보시면은 이 모양이 이쁘게 유지가 돼야 우리 척추도 똑바로 설 수 있겠지만, 이게 주저앉아 버리면 시골에서 보시는 꼬부랑 할머니, 할아버지들처럼 척추가 굽어버릴 수 있기 때문에 요거를 예방하기 위해서 시멘트 넣는 치료를 합니다. 하지만 골다공증이 없고 뼈가 튼튼한 젊은 환자분들, 예를 들어 스키를 타다 넘어져서 압박골절이 왔어요, 아니면 넘어지거나 교통사고 때문에 압박골절이 왔어요 라고 하는 경우라면 무조건 시멘트 시술을 하는 것은 아니고요. 뼈가 단단하게 유지만 잘 해줄 수 있다면 보조기 착용, 그리고 주사치료, 신경치료 같은 것들로 통증을 조절하면서 붙을 때까지 기다려봐도 괜찮습니다. 시멘트 시술이 필요한 경우는 일반적으로 아까 말씀드렸던 것처럼 골다공증이 심해서 뼈의 모양을 유지하는 게 쉽지 않을 경우, 또는 나이가 80세 이상이 넘어가시거나 아니면 60, 70대 이상의 고령 환자분들이 이 통증 때문에 누워서 움직이기가 힘드신 경우라면 빨리 시술을 해서 통증을 줄이고 걸어다니게 해드리는 게 목적입니다. 왜냐하면 고령 환자분들이 장시간 누워있게 되시면은 폐나 심장, 다른 장기에 문제가 생기면서 위험해지시는 경우가 있기 때문에 보행을 통해서 운동을 시켜드려야 다른 문제가 생기지 않을 수 있어서 시멘트 치료를 하는 것이 일반적입니다. 특히나 이제 척추 압박률이 너무 심하신 분들 같은 경우에는 다른 곳에서 허리가 구부러진 상태로 뼈가 굳어버리기 때문에 허리 통증도 심하게 됩니다. 중간중간 허리 통증을 조절하기 위한 보존적 치료도 같이 진행을 하시는 것이 좋습니다. 생각보다 굉장히 간단하게 치료를 할 수 있는데요. 물론 아무리 간단한 치료라고 하더라도 외부에 있는 물질이 몸 안으로 들어가는 거기 때문에 수술방에서 깨끗하게 진행을 해야 합니다. 가장 위에는 이 뼈가 압박골절이 생겼다면 얇은 바늘을 뼈 안쪽으로 집어넣게 됩니다. 이 바늘을 통해서 액체로 되어 있는 시멘트를 주입하게 되고, 그 액체로 되어 있는 시멘트는 약 10분 정도 남짓되는 시간 안에 이 뼈 안에서 굳게 됩니다. 그러면 치료는 완전하게 끝나게 되고, 들어가 있는 시멘트는 이 뼈가 더 이상 주저앉지 않게 하기 위한 바리케이트 역할을 한다고 생각하시면 아주 이해하기 편하실 겁니다. 골다공증이 아주 심한 환자분들 같은 경우에는 뼈가 잘 붙지 않습니다. 그렇기 때문에 골다공증 치료가 반드시 병행이 돼야 하고요. 치료가 완전히 종결될 때까지 다른 뼈가 또 다치는 경우도 있어요. 쉽게 말해서 스키를 타거나 사고가 나거나 넘어지는 게 아니더라도 감기에 걸리셔서 재채기를 세게 하는 경우, 아니면 화장실에 가서 변을 보신다고 힘을 세게 주는 경우, 또 요새 효도하신다고 자녀분들이 사주시는 안마 의자를 하고 있다가 안마가 너무 세게 되면서 척추 압박골절이 오는 경우 굉장히 흔하게 있습니다. 그렇기
그렇기 때문에 골다공증이 심하신 분들은 너무 자극적인 안마라든지 마사지 같은 건 오히려 하지 않으시는 것이 좋고요. 반드시 골다공증 치료를 병행을 하셔야 추후에 또 골절이 생긴다든지 악화되는 것을 예방하실 수가 있습니다. 오늘 들으신 내용이 도움이 되셨다면 구독, 좋아요 부탁드리겠습니다.